อันนี้เป็นพิธีกรรมก่อนสิบวชครับ ก็มีการปลงผมนาคครับ สืบสานกันไว้ประเพณีโบราณครับ ตอนนี้อยู่ขั้นตอนการปลงผมครับ หรือว่าตัดผมครับ ก็ให้พ่อให้แม่ครับ ญาติพี่น้องครับ มาตัดจักหน่อยครับ เพื่อเป็นพิธีครับ ก็สิมีดอกบัวครับ ใบบัว เว้าผิดเนาะครับเนาะ ขอโทษขออภัย เป็นใบบัวครับ ในการฮองเอาผมไว้ก่อนครับ ตัดเอาจักหน่อยเพราะมันคือครับ เอาผมใส่ในใบบัวไว้ครับ ญาติพี่น้องครับ ลูกหลาน พ่อแม่ ปู่ย่าตายาย ประมาณนี้ครับ เอิ้นกันมาตัดผม อันเว้าสุภาพแน่ก็เป็นการปลงผมนาคครับ กำลังสิทำการโกนครับบัดนี้ พ่อใหญ่แล้วก็เตรียมอุปกรณ์ มื้อนี้สิมีการบวชนาคครับบัดนี้ เป็นการเฮ็ดบุญอุทิศส่วนกุศลให้พ่อใหญ่เพิ่นครับ นะ เอิ้นลูกเอิ้นหลานมาเบิ่งครับ เป็นประเพณี ถามกัน คืออยู่ในขั้นตอนการสิบวชนาคครับ ทีแรกก็ต้องมีการตัดผมแบบนี้ครับ เอาหลายดอก เอา 10 พรรษาก็พอเนาะ 10 พรรษาครับ ก็เป็นคำเว้ากัน เอาเกิ่งไปเกิ่งมา ต้นน่ะมาหลายโพด ต้นน่ะน้อยเนาะ เอ้า ผู้ใดสิตัดต่อ เอา พ่อใหญ่เป๊ะ พ่อใหญ่เป๊ะ อันแม่นกัน พ่อใหญ่ก็มาตัดคือกัน บางคนก็สิมีคำเว้าคำอวยพรครับ คนเพิ่นก็เว้า เอาพอเป็นพิธี พ่อใหญ่เราก็ตัดคือกัน เฮ็ดสองกองครับ กองหนึ่งก็สิเป็นอันเฮ็ดบุญให้แม่ใหญ่ อ๋อ เรียบร้อยครับบัดนี้ ต่อไปก็สิเป็นการโกนอีหลีครับ